నిన్ను నన్ను బ్లెస్ చేస్తున్నారు. ఆమె ఐఎమ్ బ్లెస్డ్ అని చెప్పండి, ఐఎమ్ బ్లెస్డ్ అని చెప్పండి. జాన్ 10:1లో 11లో కూడా వెళ్తున్నాం. ఇందులో ఈ జాన్ 10 అంటే నాకు చాలా ఇష్టమైన వచనాలు. నేను ఎక్కడైనా నాకు ప్రతి పేజ్ నాకు ఫేవరెట్గానే ఉంటుంది. ఎందుకంటే అందులో ఒక్కొక్క వర్డ్ మనతో మాట్లాడుతాం, ప్రతి వర్డ్ మాట్లాడాలి మనతో. ఇక్కడ జాన్ 10:11లో ఐఎమ్ ద గుడ్ షెపర్డ్, ద గుడ్ షెపర్డ్ గివెత్ హిస్ లైఫ్ ఫర్ హిస్ షీప్. ఇదే జరుగుతుంది ఇక్కడ చూడండి. నేను గొర్రెలకు మంచి కాపరి, మంచి కాపరి గొర్రెల కొరకు తన ప్రాణం పెట్టును. హల్లెలూయా. ఇది దేవునితో సంబంధం, మనతో సంబంధం. సర్వమానవులకి దేవునికి ఎంత లింక్ ఉంది. ఆయన మంచి కాపరి. నువ్వు నేను మనము ఆ కాపరి దగ్గర ఉన్నాము. మనకేమైనా భయం ఉందా? మన కొరకే ప్రాణం పెట్టేశారు ఆ మంచి కాపరి, గొప్ప కాపరి. అయితే రండి ఇంకో మాటగా వెళ్తున్నాం. హల్లెలూయా. స్పిరిట్ ఆఫ్ డివైన్ గ్రేస్, స్పిరిట్ ఆఫ్ డివైన్ పవర్. రోమన్స్ 10:4కి వెళ్తున్నామండి. ఈరోజు 7th అవ్వకపోవచ్చు అనుకుంటాను. ఫర్ క్రైస్ట్ ఇస్ ద ఎండ్ ఆఫ్ ద లా ఫర్ ద రైచియస్నెస్ టు ఎవ్రీ వన్ దట్ బిలీవ్ ఇట్. ఎండ్ ఆఫ్ లా, దెర్ ఇస్ నో లా అగైన్, ఓన్లీ గ్లోరీ, మర్సీ, కృప, మర్సీ సీట్ ఉంది. ఇక్కడ చూడండి. విశ్వసించు ప్రతి వానికి నీతి కలుగుటకై క్రీస్తు ధర్మశాస్త్రమునకు సమాప్తి అయి ఉన్నాడు. ధర్మశాస్త్రానికి సమాప్తి. దేవాదేవుడు లా చట్టబద్ధం అక్కడ లేదు. ఇప్పుడు ఈ సిలువ త్యాగంతోనే దేవాదేవుడు నీలో నాలో మనలో ఏమిచ్చారంట? అద్భుత కార్యం చేశారు. అది ఏంటట? విశ్వసించు ప్రతి వానికి నీతి కలుగుటకై. నీతి అంటే ఏంటిది? కృప, రైచియస్నెస్. ఆయనలాగా క్రీస్తు ధర్మశాస్త్రానికి సమాప్తి అయి ఉన్నాడు. క్రీస్తే ధర్మశాస్త్రానికి ఎండ్ చేసి ఆయన నమ్మినందుకు నీకు నాకు నీతి కలుగుతుందంట. హల్లెలూయా. ప్రైజ్ ది లార్డ్. పాపం లేదట, మలినం లేదు, ఉన్నా కూడా నాది కడగబడింది, ఇంకా అక్కడ జీవించొద్దు. ఈ మాటలో దేవుని నామంలో యెషయా 53:10 వెళ్తాం. 53:10 ఏమనుందట చూద్దాం. ఇందులో సేమ్ 12 ఇందాక చదివాం, 3 చదివాం, 5 చదివాం. చాలా రోజులు అవే చదువుతూ వస్తున్నాం. Yet it pleased the Lord to bruise him. He hath put him to grief. When thou shalt make his soul an offering for sin, he shall see his seed. He shall prolong his days, and the pleasure of the Lord shall prosper in his hand. ఇక్కడ ఏంటట? అతన్ని నలగొట్టుటకు యెహోవాకు ఇష్టమైన. యేసుని నలగొట్టుటకు దేవునికి ఇష్టమైందంట. ఆయన అతనికి వ్యాధి కలుగజేసి, మన వ్యాధులంతా దేవుని దగ్గర ఉంది. అతడు తానే అపరాధ పరిహారం బలి చేత బలి చేయగా అతని సంతానం చూచుచు, అపరాధ పరిహార బలి చేయగా అతని సంతానం చూచుచు అతడు దీర్ఘాశ్మంతుడగును. యెహోవా ఉద్దేశము అతని వల్ల సఫలమగును. ఆమేన్. ప్రాస్పెరిటీ ఇందులో ఉంది చూడండి. ఇందులో అతన్ని నలుగుగుట్టుటకు యెహోవాకు ఇష్టమైన ఒకటి రాయండి, అండర్లైన్ చేయండి. ఒక ఎత్తైతే ఆయన అతనికి వ్యాధి కలుగజేసాను, ఒక ఎత్తైతే అతడు తను తానే అపరాధ పరిహార్థ బలి చేయగా, తనను తానే దేవునికే తండ్రిని అతని సంతానం చూచును, మనమే. అతడు దీర్ఘాశ్మంతుడగును, దేవుడే. యెహోవా ఉద్దేశం అతని వల్ల సఫలమగును. దేవునికి ఉద్దేశమే ఏదైనా కూడా. మన కొరకు దేవుని ఉద్దేశం ఎంతో గొప్పగా ఉంది. తన బిడ్డకి మన పాపం ఇచ్చేస్తారు, యేసయ్యకి మన వ్యసనాలు ఇచ్చారు, బంధకాలు ఇచ్చారు, అన్నీ ఇచ్చి ఆయన ఎలాంటి మంచి ఆరోగ్యము, నెమ్మది, అందము, అన్నీ మనకు సౌందర్యం మొత్తం యేసుది ఇచ్చి మనది అంతా కకృతి, ఇవన్నీ బలహీనత అంతా దేవుని చేతిలో పెట్టేస్తారు, దేవుని పైకి పోస్తారు. ఎంతమందికి అర్థమవుతుంది? ఇలాంటి మూవీ ఒకటి ఉంది, చూస్తున్నారు కదా. ఇప్పుడు కదా ఎప్పుడో చూసింది. అతని రోగం అంతా తల్లి తీసుకొని అతన్ని బయటకు వచ్చి ఏదో మాయమంత్రం దగ్గర ఏదో మూవీ, అది ఎప్పుడో చూసింది, ఇప్పుడు కాదు, ఈ కాలం అయితే కాకపోవచ్చు. దేవుని నామంలో ఒక మనిషి యొక్క ప్లాన్ ఇలా ఉంటే, దేవుని ప్లాన్ నీ కొరకు నా కొరకు ఎంతగా మహోన్నతంగా ఉంది. దీర్ఘ శాంతమంతుడు మన తండ్రి నిన్ను నన్ను రక్షించడానికి. ఇంగ్లీష్లో చాలా చక్కగా ఉంటుందండి ఈ వర్డ్, ఇంకా బలంగా డీప్గా ఏముందంటే, yet it pleased the Lord to bruise him, he hath put him to grief. చూడండి, అతనికి బాధలు పెట్టారు, నల్లగొట్టడం చూశారు. when thou shalt make his soul an offering for sin, అతన్నే రక్త పరిహార్థ బలిగా ఇచ్చేశారు. పాపం కొరకు దేవున్నే ఇచ్చేశారు. దాని సోల్, దాని ప్రాణము. ఇంత త్యాగం ఉందండి తండ్రిది కుమార్తె అక్కడ. he shall see his seed.
మనల్ని చూస్తా, మనం దేవాదేవుడు చూస్తున్నారు. హీ షల్ ప్రొలాంగ్ హిస్ డేస్ అండ్ హిస్ ప్లెజర్ ఆఫ్ ద లార్డ్ షల్ ప్రాస్పర్ ఇన్ హిస్ హ్యాండ్స్. దేవునికి స్తోత్రం. ప్లెజర్ ఆఫ్ ద లార్డ్ విల్ ప్రాస్పర్ ఇన్ యువర్ హ్యాండ్స్ అండ్ మై హ్యాండ్స్. దేవునికి ఆత్మకార్యం బహుబలంగా ఆయన అతనికి వ్యాధి కలుగ చేశాను కదా. తర్వాత ఏమైందంటే అతని వల్ల సఫలమగునట. యెహోవా ఉద్దేశం అతని వల్ల సఫలమవును. దీర్ఘాయుష్మంతుడు, అతడు దీర్ఘాయుష్మంతుడుగా ఉంటారు. దేవాదేవుడే ఈ లోకం నుంచి వెళ్ళిపోయి మనం అక్కడ వెళ్ళి కూడా ఇటర్నిటీ ఆయన నమ్మితే ఇటర్నల్ లైఫ్ వస్తుంది. దేవుని నమ్మకపోతే పెరిష్నెస్ వస్తుంది. దానికి దీనికి తేడా నీకు నాకు బాగా తెలియాలి. డానియల్ 9:24 చూద్దాం. ఇందులో 70 weeks ఆర్ డిటర్మైన్డ్ అపాన్ దై పీపుల్ అండ్ అపాన్ దై హోలీ సిటీ. డానియల్ 9:24 9:24 వచనం చదువుతున్నాను. Thy people and upon thy holy city to finish the transgressions and to make an end of sins. ఇక్కడ చూడండి. And to make reconciliations for iniquity and to bring in everlasting righteousness and to seal up the vision and prophecy and to anoint the most holy. తిరుగుబాటుకును మాన్పుటకును పాపమును నివారణ చేయుటకును దోషము నిమిత్తము ప్రాయశ్చిత్తము చేయుటకును యుగాంతము వరకు యుగాంతము వరకు ఉండునట్టి. ఒకరోజు అది యుగాంతం వరకు ఉండునట్టి నీతిని బయలుపరచుటకును. అండలించండి, యుగాంతరం వరకు అట్ట ఉన్నది. నీతిని బయలుపరచుటకు దర్శనంను ప్రవచనంను ముద్రించుటకును అవి అతి పరిశుద్ధ స్థలంను అభిషేకించుటకును నీ జనమునకును పరిశుద్ధ పట్టణమునకు 70 వారము విధింపబడని. ఇది ఇజ్రాయెల్ ప్రజల గురించే. అయితే దేవుని నామము గొప్పది అని ఏమైనా చేయగలిగిన శక్తి సామర్థ్యం గల దేవాదేవుడు. నువ్వు నేను నమ్ముతున్న జీవం గల దైవమా. మాథ్యూ 27:15 వెళ్తున్నాం. 50కి 27:50 జీసస్ when he had cried again with a loud voice yielded up the ghost ఇచ్చేసారు ప్రాణం. యేసు మరల బిగ్గరగా కేక వేసి ప్రాణం విడిచాను. మాథ్యూ 27:15 అండర్లైన్ చేయండి. ప్రాణం విడిచిన టైం బిగ్గరగా కేకేసి. లూకా 34:46 చూస్తుండగా ద గాస్పెల్ ఆఫ్ లూక్ 23:46 and when Jesus had cried with a loud voice he said, Father, into thy hand I command my spirit. And having said thus he gave up the ghost. అప్పుడు యేసు గొప్ప శబ్దంతో కేక వేసి, తండ్రి నీ చేతికి నా ఆత్మను అప్పగించుకొంచున్నాను నేను. ఆయన ఇలాగ చెప్పి ప్రాణం విడిచాను. 2 చోట్ల ఏమేమి చెప్పి చనిపోయారో చెప్తున్నాను. అయితే కొలెషన్ 2లో 14-17 వెళ్తున్నాను. కొలెషన్స్ 2 chapter 14-17. Blotting out the handwriting of ordinance that was against us, which was contrary to us, and took it out of the way. ఇక్కడ చూడండి, it out of the way, nailing it to his cross. ఇక్కడ ఏముంది చూస్తున్నామా? దేవుడు వ్రాతరూపకమైన ఆజ్ఞల వలన మన మీద రుణముగాను మనకు విరోధంగాను ఉండిన పత్రములు మేకులతో సిలువకు కొట్టి దాని మీద చేవ్రాతను తుడిచి వేసి మన అడ్డము లేకుండా దాన్ని ఎత్తివేసి మన అపరాధములన్నిటి క్షమించి. ఆమేన్. చప్పట్లు కొడదాం. దేవుని చేతుని మహాబలం ఏమి చేసిందో ఇంకోసారి చదువుదాం. 10 చూద్దాము. అండ్ హ్యావింగ్ స్పాయిల్డ్ ప్రిన్సిపాలిటీస్ అండ్ పవర్స్ he made a show of them openly, trampling over them in it. ఆ రోజు అద్భుతం జరిగింది చూడండి. ఆయనతో కూడా మిమ్మల్ని జీవింప చేసిన ఆయన ప్రధానులను అధికారులను నిరపరాధులనుగా చేసి సిలువ చేత జయోత్సవంతో వారిని పట్టి తెచ్చి బాహటంగా వేడుకకు కనపచ్చను. ప్రైజ్ ద లార్డ్. గాడ్ బ్లెస్ ఎవ్రీబడి. దేవాలయం మనకి దీవెన ఇచ్చిన ఇవి తెలియక ఇలాగ ఉండి కూర్చొని ఏడుస్తాం. ఇవన్నీ పట్టుకొని బలం తెచ్చుకొని ప్రార్థన చేస్తే శాతాన్ని తుత్తునిలు అయిపోతాం. నీకు నాకు అధికారం ఇది. చూద్దాం 16 చూద్దాం. లెట్ నో మ్యాన్ దెర్ఫోర్ జడ్జ్ యూ ఇన్ మీట్ డ్రింక్. ఇక్కడ ఆర్ ఇన్ డ్రింక్ ఆర్ ఇన్ రెస్పెక్ట్. ఇదిగో ఈస్ వన్ ఆఫ్ హాలిడే ఆర్ ఆఫ్ ద న్యూ మూన్ ఆర్ ఆఫ్ ద సబత్ డేస్. కాబట్టి అన్నపానముల విషయంలో నేను పండుగ అమావాస్య విశ్రాంతి దినం అన్న వాటి విషయంలో నేను మీకు తీర్పు తీర్చనివ్వనికి
అవకాశం ఇవ్వకూడే. మనం జాగ్రత్తగా ఉండాలి. అక్కడ కూడా నేను దేవుడు ఇలా చెప్పాలని కాదు, అక్కడ మనం చెప్పింది మనం పట్టుకోవాలి. సెంటెన్స్ వచ్చింది, విచ్ ఆర్ షాడో ఆఫ్ థింగ్స్ టు కమ్ బట్ ద బాడీ ఆఫ్ క్రైస్ట్. ఇక్కడ చూడండి, ఇవి రాబో నాటి ఛాయే కానీ నిజస్వరూపము క్రీస్తులో ఉన్నది. హల్లెలూయా. దేవుని యొక్క నిజస్వరూపం మనలోని ఆది కాండంలోనే చెప్పబడి, ఐ యామ్, యు ఆర్ లైక్ జీసస్, ఇమేజ్ ఆఫ్ జీసస్. మనలాగా పోలిక చేద్దాం, మనుషులు మనం తయారు చేద్దాం అని చెప్పబడిన మాటలో దేవాదిని రూపం కొరకు మనం వెయిట్ చేద్దాం. హల్లెలూయా. దేవుని కార్యముల కొరకు నువ్వు నేను నిలబడదాం. హల్లెలూయా. ప్రైజ్ ద లార్డ్. ఫిలిపిన్స్ 2:8 వెళ్దాం. ఒక వర్డ్ అక్కడ వదిలేస్తున్నాను. ఫిలిపిన్స్ 2:8. ఇవన్నీ దాని డీప్ రిఫరెన్స్లు అండి. అండ్ బీయింగ్ ఫౌండ్ ఇన్ ఫ్యాషన్ ఎస్ ఎ మ్యాన్, హీ హంబల్ హిమ్సెల్ఫ్ అండ్ బికేమ్ ఒబిడెంట్ అండ్ టు డెత్, ఈవెన్ ద డెత్ ఆఫ్ ద క్రాస్. ఎంతో ఒబిడెంట్ అండి దేవాదేవుడు, చాలా ఒబిడెంట్. మనం డిసొబిడెంట్ ఎంతగా చెప్పిన అంతే. మరియు ఆయన ఆకాశమందు మనుష్యుడుగా కనబడి, ఆకారమందు మనుష్యుడుగా కనబడగా, ఇక్కడ ఏమైందంటే, మరియు ఆయన ఆకారమందు మనుష్యుడుగా కనబడి మరణం పొందునంతగా, అనగా సిలువ మరణము పొందునంతగా విధేయత చూపిన వాడై తను తాను తగ్గించుకొని, ఈ తగ్గింపు స్వభావం మనిషి ఆకారంలో ఉన్న దేవాదేవుడు ఆయన మనిషి ఆకారంలోనే కనిపిస్తుంది. దేవుడుగా వచ్చి, అంటే మనిషి రూపంలో వచ్చి దేవుడుగా ఉండి మనలాగా విధేయతగా చూపించలే మాదిరి అది. ఇలాగ మనం లేకపోతే ఆయనకి ఎంత బాధ. మన కొరకు అన్ని సమస్తం వెళ్ళినప్పుడు. అయితే మార్క్ 15:37 వెళ్తున్నాం. ఇందులో చిన్న వర్డ్ బాగుంటుంది చూడండి, లాస్ట్ వర్డ్. మార్క్స్ వార్త 15:37. అండ్ జీసస్ క్రైడ్ విత్ ఎ లౌడ్ వాయిస్ అండ్ గేవ్ అప్ ద గోస్ట్. అంతటా యేసు గొప్ప కేక వేసి ప్రాణం విడిచాను. ఎందుకు? నీ కొరకు. ఈ కేక నీ సన్నిధిలో, నీ మనసులో, నీ ప్రార్థనలో నువ్వు నిలబెట్టుకో. ఈ దేవాదేవుడు లేకపోతే ఆ వ్యసనాల్లో, బంధకాల్లో నేను చచ్చిపోయే వ్యక్తిని. 7th వర్డ్ ఉండిపోయింది, రేపటికి కూడా ఉంటుంది. కాబట్టి వీ ఆల్రెడీ కంప్లీటెడ్ 7th వర్డ్. డీప్గా వెళ్ళేది రేపు ఉంటుంది రెఫరెన్స్తో పాటు. ఓకే, రేపటికి చెప్తాను. ఇప్పుడు 54 అయింది. 8:54. వీ హ్యావ్ కమ్ టు ద లాస్ట్ పాయింట్. దేవాదేవుడు నీతో చెప్తున్న మాట ఎప్పుడూ మర్చిపోద్దు. గాయం ఉంటుంది, శ్రమలు ఉంటాయి, శోధన ఉంటుంది, దుఃఖం ఉంటుంది, అన్నీ ఉంటాయి. కానీ నీలో, నాలో, మనలో దేవుని ఆత్మకార్య క్రియలు గొప్పగా నిలబడును గాక.